안녕하세요. 통증 잡는 자원집에 오신 것을 진심으로 환영합니다. 자원집은 가족이 함께하는 통증 클리닉 방송으로서 통증으로 고생하시는 분들에게 조금이나마 도움이 되고자 노력하고 있습니다. 요즘은 남녀노소 할 것 없이 통증으로 고생하시는 분들이 많으신데요. 스스로 조금만 노력하시면 간단히 해결할 수 있는 방법이 많이 있으므로 앞으로 통증별 해결 방법을 알려드리도록 하겠습니다. 이번 주제는 여러 통증 중에 감기 예방 및 감기가 왔을 때 해결 방법을 알아보도록 하겠습니다. 감기는 평소 면역력이 떨어져 있거나 기저질환이 있는 분 또는 호흡기 질환이 있는 분에게는 아주 취약하지요. 그러나 너무 걱정하실 필요는 없습니다. 왜냐하면 우리 몸은 참으로 신비해서 스스로 통증을 만들기도 하지만 스스로 완화하거나 치유하는 보건 능력도 가지고 있기 때문입니다. 우리는 이러한 것을 잘 모르고 있을 뿐이고요. 대부분 통증은 몸 스스로 해결할 수 있는데 그러기 위해서는 몸의 환경을 조성해 줘야 합니다. 그것은 우리 몸에 있는 경락과 혈자리라는 곳이 있는데 이것을 잘 풀어주시면 면역력이 급증가되면서 통증이 즉시에 사라지게 하는 것입니다. 화면을 보면서 알아보도록 하겠습니다. 모델 이미지가 나왔는데요. 이미지를 보시면 혈자리가 있는데 우리는 통증과 병증을 체크하는 자리로만 사용합니다. 물론 이 자리는 침을 사용하는 자리이기도 하나 우리는 침을 사용할 수가 없습니다. 혈자리가 많은 관계로 이해하기 쉽도록 숫자로 표기하였습니다. 1번과 4번 자리가 아주 중요하죠. 이 자리는 폐의 건강을 진단하는 곳이기 때문입니다. 1번 자리에 통증이 있다면 폐가 면역력이 떨어져 있다는 신호이고요. 특히 4번에 조금만 눌러도 심한 통증이 있다면 폐에 병증이 있을 수 있다는 신호입니다. 우리는 대부분 살면서 가슴을 눌러보지 않기 때문에 통증이 있는 줄도 모르고 있지요. 이번 기회에 꼭 한 번씩 확인해 보시기 바랍니다. 5번 자리는 누구나 알 수 있듯이 코가 막히거나 콧물이 날 때 통증이 있는 곳이고요. 6번 자리는 감기나 기침이 날 때 나타나는 곳이기도 합니다. 7번과 10번에 통증이 있으시다면 이번 주제와 병증이 다르므로 다음 기회에 알아보도록 하겠습니다. 진단을 했으니 치유법도 알아봐야 되겠죠. 네, 화면에 치료 혈자리가 나왔네요. 이미지만 보고서는 정확한 자리를 알 수 없기 때문에 저희 손과 팔에서 찾아보면서 설명드리겠습니다. 먼저 소상이라는 자리부터 알아보겠습니다. 네, 소상은 엄지손톱, 금을 기준으로 일직선을 이렇게 그으세요. 이렇게. 다음에는 손톱 끝, 뿌리를 기준으로 해서 이렇게 아래로 긋습니다. 그러면 여기 만나는 그 모서리가 생기죠. 이 모서리 점을 소상이라고 하는 자리입니다. 손을 보시면은 손등색과 손바닥색이 있는데 그 중심을 쭉 따라가시다 보면은 세 번째 뼈가 나옵니다. 세 번째 뼈. 이 세 번째 뼈 중간 정도 손바닥 쪽으로 이렇게 눌러보시면은 그 통증을 느끼시는 곳이 아마 있을 겁니다. 그 곳을 어제라고 하는 곳입니다. 다음에 태연이라는 자리를 찾겠는데요. 태연이라는 자리는 이 자리인데 이 손목을 보면은 이렇게 주름이 있어요. 주름이 있는데 이 주름선을 요 기준으로 해서 요
중간서부터 바깥까지 그 사이에 중간이라고 이렇게 보시면 돼요. 여기 보시면 이렇게 쏙 요 자리가 다른 데는 안 들어가는데 요 자리에 쏙 들어가요. 네, 요 자리를 태연이라고 하는 자리입니다. 그리고 척택부터 알아보겠습니다. 척택이라는 자리는 손을 45도 정도 구부리셔야지 나타나는 자리예요. 자, 피면은 안 나타나요. 자, 45도 구부린 상태에서 중앙에 여기에 보면 금이 또 이렇게 있죠. 주름선이 있는데 이 주름선 중앙쯤에 이렇게 만져보시면은 딱딱한 근이 하나 잡히게 돼요. 그러면 이 근이 잡히는 바로 이쪽을 이렇게 눌러보시면 깊이 들어가는 곳이 있어요. 그곳을 척택이라고 합니다. 다른 데는 누르면 좀 덜 들어가는데 그 자리는 깊이 들어가요. 네, 이 자리가 척택이라는 자리고, 여기에 금선을 미리 제가 선을 이렇게 거놨는데 이 선을 기준으로 손을 얹어 보세요. 이렇게 손을 이렇게 얹어 보시면은 이 새끼 손가락 끝 부분, 이 부분을 공채라고 하는 자리입니다. 자, 이제 대충 위치를 알아볼 수 있겠죠. 소상, 어제, 태연, 공채, 척택이라는 자리가 있는데 이 자리를 기준으로 감기를 해결할 수 있습니다. 이제는 혈자리가 어느 정도 대략 아시는 걸로 알고 혈자리를 풀어주는 방법을 설명드리겠습니다. 혈자리는 지압구, 자운칩을 이용해서 풀게 되는데 자운칩이 없으시거나 이런 분들은 손으로 이렇게 이 자리를 풀어주시게 됩니다. 좀 강하게 눌러서 그 통증이 있는 곳을 풀어주시는 거예요. 또 그 손이 힘이 없으신 분은 볼펜 뒤쪽을 이용해서 이렇게 풀어주시면 되겠어요. 자, 자운칩은 이렇게 테이프를 정사각형으로 자른 다음에 칩을 가운데에 붙입니다. 그것을 혈자리에 붙여줍니다. 이렇게 혈자리에 이렇게 딱 붙여준 다음에 눌러서 좀 강하게 눌러서 한 20초 정도 이렇게 살살 문질러 주세요. 그리고 한 10초 정도 띄었다가 다시 한 10초에서 20초 정도를 이렇게 한 1, 2분 정도 2, 3분 정도 반복해서 풀어주시면 되겠어요. 많이 하실 필요는 없어요. 너무 많이 하다 보면은 염증이 발생될 수 있거든요. 그러면 여기가 빨갛게 되면서 그 염증이 발생돼서 며칠씩 고생하실 수 있어요. 물론 염증이 있다 하더라도 뭐 며칠 지나면 다 회복이 되기 때문에 큰 문제는 없지만 그래도 염증이 나면 며칠이라도 고생을 하시니까 아예 그 칩을 붙였을 때 어떤 반응이 있거나 간질간질하면 띄워놓으시는 게 좋습니다. 네, 피부가 좋으신 분들은 뭐 계속 붙여놔도 아무 상관이 없는데 피부가 약하신 분들이 주로 그렇습니다. 그래서 이런 식으로 붙여두시면 돼요. 그리고 또 다음 자리도 이런 식으로 같이 똑같은 방식으로 붙여주시면 돼요. 네, 그리고 풀어주시면 됩니다. 마찬가지죠. 여기도 이런 식으로 해서 이렇게 붙여주시면 돼요. 이렇게. 네. 여기 어제라는 자리도 마찬가지죠. 이렇게 풀어서 이렇게 눌러서 풀어주시면 되겠어요. 다음에 여기 소상이라는 자리, 이 소상이라는 자리는 큰 걸 어떻게 붙일 수가 없거든요. 그래서 이렇게 이 손톱에 보면 이렇게 작은 것들이 있는데 그걸 이 소상에다가 이렇게 붙여주시면 되겠습니다. 네. 그러면은 혈자리를 보면서 상세하게 병증별 설명을 드리겠습니다. 척택이라는 자리가 문제가 생기면 감기를 달고 사시거나 기침을 심하게 하는 경우도 있고요. 또 감기가 오기 전에 온 후에도 목구멍이 간질간질하면서 기침이 나기도 합니다. 이런 분들은 이 자리를 풀어주시면 대부분 5에서 10분 이내로 즉석에서 해결되는 경우가 많이 있습니다.
특히 이 자리는 밤만 되면 기침을 심하게 하시는 분들이 많으신데요. 낮에는 아무 이상이 없다가 밤 11시에서 1시 사이만 되면 죽기살기로 기침을 하시는 분들이 계십니다. 심한 경우 목에서 피가 나오시는 분도 계시죠. 이런 분들은 기관지가 건조해서 오는 경우인데 대부분 몇십 년씩 고생하신 분들이 많으십니다. 원인은 폐기능이 저하나 심장의 열로 인한 경우인데요. 기침이 날 때마다 5분에서 많게는 한 10분 정도 풀어주시면 서서히 기침의 강도나 횟수가 줄면서 대략 15분 정도 지나면 기침을 완전히 멎게 됩니다. 그래야 기관지 천식이나 기침의 고통에서 해방될 수 있습니다. 단 기저질환이 있는 분들 중 아주 심한 경우 추가로 다른 경락의 혈자리가 필요할 수도 있습니다. 다음 공채라는 자리는 콧물이 날 때 풀어주시면 되고요. 어제라는 자리에는 감기로 인해 코가 막히거나 밀폐된 환경이나 습도에 따라 코가 막힐 때 이 자리를 풀어주시면 되겠습니다. 모든 자리가 다 중요하지만 소상과 태연은 폐 기능이 안 좋으신 분들은 꼭 기억해 두시는 것이 좋겠습니다. 호흡이 곤란하고 가슴이 답답하여 죽을 것 같은 마음이 드시는 분도 계시죠. 목에서 휘바람 소리가 나고 쌕쌕 소리가 나시는 분도 계시고요. 이런 분들은 이것을 풀어주시면 통증이 즉석에서 사라지고 가슴이 편안함을 느끼시게 됩니다. 앞전에 설명한 1번에서 4번 자리를 눌렀을 때 통증이 있던 것이 완화되거나 사라진 것도 확인하실 수 있습니다. 이번 시간은 여기까지 하고 다음에 다른 통증을 가지고 여러분을 찾아뵙겠습니다. 감사합니다.